ว่านปุ๋ยพี่น้อง หว่านปุ๋ย หว่านปุ๋ยตะกร้า หลังจากเฮาเป่งน้ำเชื่อ ได้น้ำได้ในแล้วก็เอาปุ๋ยมาพึกแล้วพี่น้องเอ้ย บัดนี้ แล้วคนแล้วผู้ขา เล็งปุ๋ยมันขึ้นกามันแข็งแรงนะ จังละดำ เอาไว้ ดำให้เล่นไปนี่ละ มีฟ้ามีหีบตัวคนวะ หว่านปุ๋ย หว่านปุ๋ย ไข่อยู่มันบ่มีหญ้าพี่น้อง คักอยู่ ดึกปุ๋ยเชื่อมันเต็มทีแล้วก็แจ่มแล้ว ปุ๋ยก็ปุ๋ยอันหน้าปัง เหลือแต่ปุ๋ย เหลือหน้าปัง หว่านเอเลนไป พี่น้องเอ้ย เบิ่ง เบิ่งน้ำ เป่งเชื่อมื้อนั้น เป่งเชื่อมื้อวานก่อน น้ำมาเต็มทีเลยละ เอาปุ๋ยอันอ้อยมันหืน เออ มันหืน มันแข็งแรงนั่นละ กกตังแกแด่ละ โอ้ แดดก็กำลังมาพี่น้อง สมบูรณ์ขนาด อากาศดีมื้อนี้ เช้านี้อากาศดีขนาดเลยเช้า อากาศยามเช้า อากาศดี อากาศดี เอาปุ๋ยมาดึกเชื่อ หว่านปุ๋ยพี่น้อง หว่านปุ๋ย จวด มันขึ้น บ่หว่านบ่อ้อยเพิ่นก็บ่อยากขึ้นได้ หว่านปุ๋ยอ้อยเพิ่นขึ้น ให้มันตื่น ตื่น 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 ตื่นมากินปุ๋ย พี่น้องเอ้ย หนูก็จะลง หนูใหญ่มันอยู่ในโพน มันจะลงมาหั่น ช่วงมันบ่มีน้ำ เป็นห้อย ห้อยเพิ่นย่าง หว่านปุ๋ย หว่านปุ๋ย ขึ้น ขึ้นนี่ละขึ้น กินปุ๋ยแล้วก็ขึ้นแหละ ขึ้น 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 อีนาง เพิ่นกินปุ๋ย ดึกปุ๋ยใส่เพิ่นซะก่อน หว่านเลาะคันนาแล้วได้ผู้ขา อ่อนเลยพี่น้องเอ้ย เอาแบบคักๆ โลด หว่านปุ๋ย อ้อยให้เราขึ้น ปุ๋ยมาอ้อยให้เราขึ้น เพิ่นมีอ้อย เพิ่นมีจะขึ้น ดึกปุ๋ยซื้อให้เรา เพื่อพอได้เป็นชูรสเพิ่นเหรอ กินแซ่บๆ อย่างนั้นแล้วก็ยืดขึ้นแหละ เสื้อหลายก็ได้อยู่ดอก น้ำหลายอยู่ หากยังมีอยู่เสื้อหลาย เดี๋ยวมันอัวโพด เบิ่งจักสามสี่มื้อ ก้าวปุ๋ยเปื่อย ก้าวเพิ่นกินแล้วก็มองเริ่มมีเถิงมีพอ เฮาจั่งเอามาหว่านตื่มซะอีกพี่น้อง โอ้ยไหลขึ้น ได้ตามสูตรสนุกว่า ตอนเช้าเฮาหาหว่านกล้านะ หว่านปุ๋ยเนาะ ตอนเช้าหว่านปุ๋ยกล้า สวยมาจักหน่อย หาแหนมต่อพี่น้องเอ้ย พากันหาแหนมต่อได้ ผู้ข้านะ วิธีว่าง่ายก็ดี วิธีผู้ข้า วิธีตะดุย หาแหนมต่อ หาแหนมต่อ เห็ดปวกก็บ่ลอยอ้อเนาะ นำหมู่นี้ก็ดี แม่มันลงมาเอาน้ำแถวนี้นะพี่น้องเอ้ย ต่อมันอยู่มีไกลดอก คิดว่านะ ข้อยคิดว่า ลงมาเอาน้ำอยู่ในหนอง คันมันลงมาเอาน้ำอยู่ที่เลอแล้ว มันมีไกลห่างมันได้ เพิ่นเว้าในนั้นได้ ตามตะเก้าว่า อยู่ในสิเลอเนาะ อายะอีหลีเด้อพี่น้องเอ้ย แหนมปานนี้ละ ลางเทื่อเพิ่นเห็น อยู่พุ่นบ่ สิเลอ เดี๋ยว เดี๋ยว โอ้ ปลาน้อยก็หลายขนาดนั้น โอ้ หันดิ โอ้ แจ่มซะ เดี๋ยว เดี๋ยว เอาต้นน้อยนี่ลงก็ง่ายนี่ เห็นแล้ว เห็นแล้ว กินแล้ว เห็นแล้ว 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 ฮังบักใหญ่พี่น้อง เออ พอดีให้เห็นบ่ เห็นบ่ อึ้งลึงอยู่ เสร็จโจรบาดนี้ อาศัยว่าคุ้มตุ้มลุ่มนี่แหละ เออ ฮังใหญ่กว่าค้อนน้อยพี่น้องเอ้ย โอ้โห โอ้โหอยู่ ฮังบักใหญ่คือค้อนน้อยแท้ เจ้านายเอ้ย บัดย่อนมันละมีอัน บีออกบ่ ค้อนเราบ่ได้ใหญ่จักดีเด้ ค้อนน้อยๆ โอ้ งานเฮาอีกแหละบาดเนี่ย โอเคละพี่น้องเอ้ย มื้อแลงเฮาจั่งมาทำการ เดี๋ยวถามเบิ่ง เออ ถามไอ้โป่งผู้เชี่ยวชาญเพิ่นแหละ ในการย่อน การย่อน การเอาต่อ อ่ะ พ้อกันมื้อแลงพุ้นแหละพี่น้องเอ้ย คลิปเอาต่อ คลิปนี้ก็จบลงส่ำนี้แหละพี่น้องเอ้ย เอา ขอบคุณครับ